물속에는 어떤 공룡들이 살고 있을까? 물속으로 탐험을 떠나보자! 난 프로가노케리스 거북이의 할아버지 목 뒤엔 뿔과 돌기 꼬리엔 맞힌 공봉 난 에라스모사우루스 물속의 기름이지 기다란 목으로 인용도 냠냠냠 난 크로노사우루스 재빠른 수영선수 내 이빨을 조심해 물면 놓지 않아 나모사사우루스 바다의 티라노 큰 입으로 사냥해 물고기 짭짭짭 깊고 깊은 물속 우리가 살지 우리는 물속 공룡 우릴 조심해 나모사사우루스 바다의 티라노 난 크로노사우루스 바다의 티라노 난 크로노사우 바다의 티라노 화 divides